అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్. ఈరోజు వచ్చేసి వేక్‌ఫిట్ వాళ్ళ బెడ్‌షీట్‌ని అన్బాక్సింగ్ అండ్ రివ్యూ చేసి చూపిస్తాను. ఇదొచ్చేసి నేను అమెజాన్‌లో పర్చేస్ చేశాను. ఒకవేళ మీకు కావాలి అనుకుంటే డిస్క్రిప్షన్ బాక్స్‌లో లింక్‌ని ప్రొవైడ్ చేస్తాను. అక్కడ నుంచి మీరు డైరెక్ట్‌గా చూడొచ్చు. సో, ప్యాకేజ్ అయితే మనకి ఇలా వచ్చేసింది. ఒకసారి అయితే చూసేద్దాము. ఇక్కడ మనకు ప్రొడక్ట్ గురించి మ్యానుఫ్యాక్చరింగు అవన్నీ సంబంధించింది మొత్తం ఇవ్వడం జరిగింది. ఇక్కడ చూసుకున్నట్టయితే ప్రొడక్ట్ నేమ్ వేక్‌ఫిట్ 210 టీసీ ఫిల్టర్డ్ 100% ఆర్గానిక్ కాటన్ సాటిన్ ప్రింటెడ్ బెడ్‌షీట్. అలాగే మన కలర్ వచ్చేసి సన్‌రైజ్ కింగ్ సైజ్ 78 ఇంటూ 72 ఇంచెస్ అని విత్ 2 పిల్లో కవర్స్ అని కూడా మెన్షన్ చేశారు. మ్యానుఫ్యాక్చరింగ్ మంత్ ఆఫ్ ఇయర్ వచ్చేసి 2021 ఇచ్చారు. ఎంఆర్‌పీ వచ్చేసి మనకు 1124 రూపీస్ వచ్చేసిందనమాట. మనకు డైమెన్షన్స్ చూసుకున్న విడ్త్ ఇవన్నీ మనకు క్లియర్‌గా ఇక్కడ మెన్షన్ చేశారు. సో, ఒకసారి అయితే ఓపెన్ చేసి చూద్దాం ఎలా వచ్చిందో ఏంటనేది కూడా క్లియర్‌గా చూసేద్దాము. సో, ఈ ప్రోడక్ట్ వచ్చేసి ఎలాంటి ప్రమోషన్ కాదు. నేను పర్సనల్‌గా తీసుకొని మీకు అన్బాక్సింగ్ అండ్ రివ్యూ చేసి చూపిస్తున్నాను. అలాగే అంతకుముందు వీడియోస్‌లో నేను చాలా బెడ్‌షీట్స్‌ని అన్బాక్సింగ్ అండ్ రివ్యూ చేశాను. ఒకవేళ మీరు మిస్ అయింటే నేను పైన కార్ట్‌లో వదిలేస్తాను. అలాగే డిస్క్రిప్షన్ బాక్స్‌లో కూడా లింకుని ప్రొవైడ్ చేస్తాను. అక్కడ నుంచి మీరు డైరెక్ట్‌గా చూడవచ్చు. సో, మనకైతే బెడ్‌షీట్ అనేది ఇలా ఇచ్చారు. మళ్ళీ ట్రాన్స్పరెంట్ కవర్‌లో కూడా ప్యాక్ చేశారు. అది కూడా ఒకసారి అయితే ఓపెన్ చేసి చూద్దాము. మనకు వాళ్ళు చెప్పినట్టుగా 100% కాటన్ కాదా? మనకి ఏమైనా డ్యామేజెస్ వచ్చినాయా? అవన్నీ కూడా చూద్దాము. సో, వీళ్ళేంటంటే 210 టీసీ 100% కాటన్ అన్నారు గదా! అందులో వచ్చేసి 210 టీసీ అనేది మనకు థ్రెడ్స్ కౌంట్ అనమాట. విడ్త్ అండ్ లెంగ్త్‌లో 100 ఉంటదని వాళ్ళు చెప్పడం జరిగింది. సో, మనకి ఇందులో 2 పిల్లో కవర్స్ కూడా సేమ్ ప్రింట్ తోటి మనకి బెడ్‌షీట్ ఎలా అయితే వస్తుందో అలాగే ఇవ్వడం జరిగిందనమాట. సో, ఇవొచ్చేసి 2 పిల్లో కవర్స్. ఫస్ట్ అయితే ఇవి నేను మీకు ఓపెన్ చేసి చూపిస్తాను చూడొచ్చు. సో, మనకిది కలర్ వచ్చేసి సన్‌రైజ్ కలర్ ఉండి మొత్తం మల్టీ కలర్ అనేది రావడం జరుగుతుందనమాట. ప్రింట్ అయితే నాకు చాలా అంటే చాలా నచ్చిందనమాట. సో, అందుకోసమనే నేను దీన్ని తీసుకోవడం జరిగింది. మనకు లోపలొచ్చేసి ఇలా ఉంటుంది. మళ్ళా మనం పిల్లో పెట్టుకున్న తర్వాత ఆహ్, క్లోజ్ చేయడానికి బటన్స్ కూడా వాళ్ళే ఇవ్వడం జరిగిందనమాట. చాలా అంటే చాలా బావుంది. ఈవెన్ క్లాత్ కూడా వాళ్ళు 100% కాటన్ అన్నారు కదా! సేమ్ అలాగే ఉంది. నెక్స్ట్ చూసుకున్నట్టయితే మనకి 210 టీసీ ఉండడం వల్ల మనకు డ్యూరబిలిటీ అనేది ఎక్కువగా వస్తుందని కూడా వాళ్ళు క్లియర్‌గా మెన్షన్ చేశారనమాట. సో, ఇలా ఉంటుంది. వాళ్ళు మనకక్కడ వేక్ ఫిట్ అని కూడా వాళ్ళ థ్రెడ్స్‌తో అంటే మనకు ఆహ్, బట్టతోటి వాళ్ళు అక్కడ స్టిచ్ చేసి ఇచ్చేశారు. నెక్స్ట్ ఇంకొక పిల్లో కవర్ చూసుకున్నట్టయితే సేమ్ అలాగే ఉంది చూడొచ్చు. మనకిదేంటంటే ఫ్యాబ్రిక్ అనేది అల్ట్రా సాఫ్ట్‌గా ఉంటుందనమాట. అలాగే మనకు 100% కాటన్ అండ్ నేచురల్ ఫైబర్ అనేది ఉంటుంది చూడొచ్చు. ఈవెన్ మనకు స్టిచ్చింగ్ గాని, అవి కానీ చాలా అంటే చాలా పర్ఫెక్ట్‌గా ఉన్నాయి. ఇంకా మనకు థ్రెడ్ కౌంట్ 210 టీసీ అని కూడా చెప్పాను గదా! మనకు ఇందులో ఏంటంటే మనకు ఇదొచ్చేసి కింగ్ సైజ్‌ది. మనకు బెడ్‌కి వేసుకున్నప్పుడు 4 సైడ్స్ వేస్తే మనం అంటే కింద పోతుంది గదా! ఇదేంటంటే మనకు ఆ బెడ్‌కు మొత్తం సీల్ లాగా చేసుకోవచ్చు. ఇక్కడ చూడొచ్చు వేక్ ఫిట్ అని ఇచ్చారు బెడ్‌షీట్. సైజెస్ కూడా ఇచ్చారనమాట. మనం ఏదైతే తీసుకుంటామో దాని దగ్గర వాళ్ళు టిక్ అనేది చేయడం జరిగింది. సో, మనకిది ఎలాస్టిక్ టైప్‌లో ఉంటుందనమాట. బెడ్‌కు జారిపోకుండా చాలా మంచిగా వీళ్ళు తయారు చేయడం జరిగింది. ఇక్కడ చూడొచ్చు ఇదే 4 సైడ్స్ మనం పెట్టేసుకుంటే మనం ఎంత ఆహ్, పండుకున్న దాన్ని ఎలా చేసినా గానీ గ్రిప్ అనేది పోదు. అలాగే బెడ్‌షీట్ అనేది బెడ్ పైన ఉంటుందనమాట. చూడొచ్చు ఎలాస్టిక్ అనేది. సో, ఇక్కడ మనం ప్రింట్ కూడా సేమ్ మనకు అలాగే రావడం జరిగిందనమాట మల్టీ కలర్‌లో. సో, ఇది అనమాట మనకు వేక్ ఫిట్ వాళ్ళ 100% కాటన్ బెడ్‌షీట్ అన్బాక్సింగ్ అండ్ రివ్యూ. ఈ వీడియో గనుక మీకు నచ్చినట్టయితే లైక్ అండ్ షేర్ చేయండి. అలాగే మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం పక్కన ఉన్న బెల్ సింబల్ కూడా క్లిక్ చేయండి. థ్యాంక్ యూ.